రాణి దుర్గావతికి రాణి దుర్గావతి ఆశయాలను అమరే రాణి దుర్గావతి వీరనారి చందల్ వంశానికి చెందిన రాణి దుర్గావతి 1524లో పుట్టి 1564లో యుద్ధంలో తను మరణించడం అనేది జరిగింది. అప్పుడు తన యొక్క వివాహం కూడా మరి మడవి చందన్ సావుతో పెళ్లి జరగడం జరిగింది. తల్లి చిన్నప్పుడే మరణించడంతో తండ్రి కీరు పెంచడం, అది వాళ్ళు ప్రేమ వివాహము చేసుకోవడం కూడా జరిగింది. దాని తర్వాత మరి మాల్వా ప్రాంతాన్ని అప్పుడున్నటువంటి బాబర్లు పరిపాలన క్రమంలో దాన్ని సాధించుకోవడంలో మరి చందన్ సావు మరణించడం జరిగింది. దాని తర్వాత మరి ఆ యొక్క యుద్ధాన్ని ఆ యొక్క ప్రాంతాన్ని జయించడం కొరకు నా భర్త మరణించాడు, నేను చేతులు ముడుచుకొని కూర్చోను, నేను ఆ పోరాటంలో నేను ఒక భాగస్వామిగా ముందుండి పోరాడి ఆ ప్రాంతాన్ని కాపాడుతాను. మరి అప్పటికే బాబర్ వాళ్ళు చాలా శక్తివంతమైనటువంటి సైన్యంతో ఉన్నటువంటి వాళ్ళు అయినప్పటికీ నేను చావలైనా చేస్తాను గాని వెనుకకు తిరిగి మాత్రం ఈ ప్రాంతాన్ని అప్పగించను అనేసి ఒక పట్టుదల కలిగినటువంటి ఒక వీర వనిత. తను ఈ రోజు నిజంగా ఆదివాసీ గుండెల్లో, ఆదివాసీ మహిళలలో తను గుండెల్లో నిలిచిపోయినటువంటి ఒక వీర వనిత రాణి దుర్గావతి. ఇప్పుడు మరి అప్పుడు కొద్దిమంది మహిళలే, వందల్లో అని కూడా చెప్పరాదు, కనీసము 1-2 సంఖ్యలలో అలా చెప్పేటువంటి మహిళలు పోరాటం చేసి ప్రాంతాలను కాపాడుకోవడానికి ఎంతో ప్రాణ త్యాగాలు చేసి రక్తాన్ని చిందించినటువంటి మహిళల త్యాగాలను ఈ రోజు మా ఆదివాసులుగా మేము గుర్తుంచుకోవాల్సిన అవసరం ఎంతైనా ఉంది. ఈ రోజు మరి ఎంతో మంది వేల లక్షల సంఖ్యలో మహిళలు ఉన్నప్పటికీ ఈ రోజు ప్రాంతాలు దుర్వినియోగం అవడం, ఈ రోజు ప్రాంతాలు మొత్తం కూడా ప్రాంతాల్లో చట్టాలు దుర్వినియోగం అవడం, ఇలాంటి ఇంత పెద్ద సంఘటనలు జరిగినప్పటికీ కూడా ఈ రోజు వేల లక్షల సంఖ్యలో ఉన్నటువంటి మహిళలు ఈ రోజు కాపాడుకోలేకపోతున్నాం. అంటే ఈ రోజు రాణి దుర్గావతి లాంటి వాళ్ళను ఆదర్శంగా తీసుకొని ముందుకు నడవవలసిన అవసరం ఎంతైనా ఉంది. అలాంటి మహిళల యొక్క వీరత్వాన్ని గుండెల్లో పెట్టుకొని మన జాతి తెగల కొరకు పోరాడి ముందుండి సాధించవలసిన అవసరం ఎంతైనా ఉంది. అలాంటి మహిళలను ఆదర్శంగా తీసుకొని పోరాటాల్లో ముందు ఉండాలి అనేసి ఈ రోజు నుంచన్నా అంటే అందరు పోరాటాల్లో ఎంతో మంది అనేది కాదు, కొద్దిమంది అయినా ఆ కొద్దిమందిని తయారు చేస్తూ మరి కాపాడవలసిన తెగలను, ఆదివాసీ తెగలను కాపాడవలసిన అవసరం ఎంతైనా ఉందనేసి ఈ సందర్భంగా తెలియజేస్తున్నా.
रानी दुर्गावती, रानी दुर्गावती, जोहार रानी दुर्गावती की, जोहार रानी दुर्गावती की। नेडू ओमटू रानी दुर्गावती जन्म दिवस तुंगसिरमंतम बारी जरिते के मावा जो गोंडवाना रानी नगा दगुरु मोदल पहला रानी अंदु बारी जरिते के और मावा जो गोंड रानी गड़मंड राजाल जो शंकर शाह अनि रघुनाथ शाह अनि ऊरोर मरी बहन की दलपत शाह राजल मतोर और राजाना बहन की वेलाडांदु अदु और दलपत शाह राजल मरविंग आत पजा और उन्हें सीओ साल कने बहन की तनवा पेन भाषा वेलाता ते अगटल बहन की और को सीओ साल को रोको और बरो मरी पुरुषी मतो और मरी न परल बहन की वीर नारायण सिंह मता और बहन की बदलाता कि सीओ साल ने बहन किया ना राजा ते ही ना तोरिते के अस्के रानी दुर्गावती बदल की तो और सीओ साल ने कांडिन राजगादी तक उपसी तनवा राजकारबार कैदे बहन की ताकुस्ता आतल आत तैन्ने अकबर राजा परिपालन दिल्ली त्रपो अकबर राजा मोगल परिपालनता टाइम ने अकबर राजन तोड़ोगिरे इद बहंगी तनवा परिपालन कीसी तोहता आतल वीरसूर रानी अद बदल कातिक बचोर हन हनु बहंगी मोगल गिरते ना राजन परो बहंगी अमला के बहंगी दंडे आता कीते बती उर्कु और मामे की उर्कुन बचो रणमुन जोका वापस सार कीता आतलु बहंगी रानी दुर्गावती चरित्र इतिहास मंता इदी इतिहास बहंगी जो बच्चर बहन की मावा रानी मतंग की अहनुंदी रानी दुर्गावती अनि मावा बहन की भोपालता सलमुरा बहन की रानी अंदु मौनावती आहने बहन की कांकेर तगा रानी मंता अद पुलकवरी रानी आहने बहन की चंद्रपुर ता रानी मंता अद बहन की रानी बहन की चंद्रपुर ता रानी अद वो राजन आगगिरे आहन रानी को राज कीता मावा इतिहास मंता आता इतिहास गिरे मावा जो साहित्य तगा अनि मावा इष्टित चरित्र तगा कांडिको साड़ा करिवाली कांडिरा चरित्र तगिरे मावा संबंधिस्ता चरित्र वातके मावर कांडिर गिरे मावा राजना अनि मावर रानिक मता राजलिन मतिरिन वाल इतिहास करिय निरिंजरे नमटो सरकार तुन अपील कीसर मंतम बारिन जरिते के नेनु बोन चरित्र और वाच कीरिते बोन चरित्र संदिर चरित्र मंत बत्ती पुस्तक न चिरुना कांडिर करिते के मावा चरित्र जरिंदी गर्व कारणंने ऊर्कुंदी गर्वम मंदा अनि ऊर बेहन की करिसी मुनेसन लेगिरे तान का अवकाशम मंता आदिलासिने इनके माकू जो 52 किला 57 परगना इनके जो उठनूर तगिरे उंदी राज किला मंता अदु मोमड बेहन की कोइतुरा अनि गोंडना राज किला जरा तोहचर मंता आने चंद्रपुर तगा आन राज किला मंता आहनु मावा नेट को 12 बेहंगे 52 गढ़ किला मंता अनि 57 परगना राज कीता जो मावा रानी दुर्गावती अंदु ಅದು ಆಖರಿ ಬೆಹಂಕಿ ಬದಲಾತಕ್ಕೆ ನದಿ ನಾರೈತ ಪರೋ ಲಡೈತ ಆಗ್ತತೆ ಅರ್ಧರಾತು ರೊಪ್ಪು ಪಿರ್ವಾಸಿನ ಮತ್ತ ಜುಲೈತು ರೊಪ್ಪು ಅಟ್ಟೆ ಇಮ್ನೆ ಬೂರು ಮಕ್ಸಿ ಬೆಹಂಕಿ ತಾನ್ ಪರೋ ವಾರ್ ಕೀತೆ ಊರು ಲಡೈ ಕಿವಾಲ್ ಮಂತತೆ ದಿನಮ್ನೆ ಕಿವಂತ ಬತಿ ನರಕ ಊರು ಮಕ್ಸಿ ಮಂಜಿ ನರಂಸರ್ ಮನೆಗೆ ವಾರ್ ಕೀಸಿ ಆಹನ್ ಕೀಸಿ ಬೆಹಂಕಿ ತಾನ್ ರಾಣಿ ದುರ್ಗಾವತಿನ ಬೆಹಂಕಿ ತಿನ್ನ ಕಡದಾಗ ಬಾಂಡ್ ಆಗ್ತಾ ಅಸ್ಕೆ ಅದ್ ಬಾಂಧನ್ ತನ ಧೈರ್ಯ ಕೀಸಿ ಬಾಂಧನ್ ತೆರ್ತಾ तेरसी बहन की मलंडी लड़ाई कीसर मने के आखिरी मलंदी बांध पाते रसके अद बहन की साथीता लागता अस्के गिरे हारे माय में की आखिरी बदल की तकी नना मात्रम इद लड़ाई गोणवाना भूमित लासी नन लड़ाई मानतन नन परन सिंतन बति वीर कायदे सोनोन इंजी तनगा मत कायदा खटत बहन की तनवई बहन की कायदे तनगन बहन की पासी पेटी तक पासी तनवा आत्महत्या की तबति ऊर कायदे सोनो निर्वाल आतल घन चरित्र रानी दुर्गावती नामंत अदलासिने महगा जो मा चरित्र तगा ಈತ ಬೆಲೆ ವೀರನಾರಿಕ್ ಮಂತ ಯಾತಲ್ ಚರಿತ್ರಂಗಿರೆ ಮಾವ್ರ ಕಾಂಡಿರ್ಕರೆ ಮಾ ಸಮಾಜಂಗಿರೆ ಖರೆ ಮಾಯನೆ ಅಂಜಿರೆ ಮಮಟು ಇದು हर सालू बेहंकी दे तुंगवल बाजता बदल इतके मा बाई वीरनारिक मंता आने इनके बेहंकी मा पुलम देवी इनवाल गिरे मा वीरनारी यांदु आहन डगु डगु वीरनारिक मंता आता वीरनारिक ने चरित्र नेडु इदु रानी दुर्गावती बेहंकी आदर समझी बाई को हर साल मीरे मासी नमन मांडिरे मीरे मासी तुंगवल आयो बाइक न बैडगुर आ सड़ समझे मासी ताना जुलै बेहंकी 24 तुनु ताना वर्धंति दिवसु अनि नेडु 5 अक्टोबर నేను బెహకి తన జన్మ దివస్ మానికి ఇవడ అవసరం అంతా హిన్ పరంపర మరాఠ తాకుస్ కాಡ್తే మరాఠ వాయల్ పీడిత స్ఫూర్తిదాయక కట్రింజరే నాకు కరిమాత రన్గోష్ఠి రాణి దుర్గావతిని వారితే వేస్త కాడికి విహైద కాడికి నన్ను రన్గోష్ఠి వేచి ఈరోజు రాణి దుర్గావతి జయంతి కార్యక్రమానికి ఇచ్చేసినటువంటి సందీర్క్ రామరామ్ నేను చరిత్ర మరటు సుడిసిరమంత చరిత్ర
తన చరిత్ర విహారాస్తేరి మా చరిత్ర మరుగున పరిసరమంతైనలు ఇది తాజా నిదర్శనం. భారీ చరిత్రకే భారతదేశం నగా మామ రాజ్యాలు గోండ్వాన రాజ్యాలకు నేడియనలు శిథిల అవస్థతగమంత ఆ రాజ్యాలకు నాగా ఏలుతురు మావ చరిత్ర మొత్తం కనుమరుగు ఆశ్రమంత. రాణి దుర్గావతి ఆయి సమ్మక్క సారక్కాయి ఇగే మావ ఊట్నూరు కోటతಗ మనవలు రాజా ದೇವಶ ಜಲಪತ್ಸ ಇವು ಕೋಟಲ್ಗಿರ ಕನುಮರುగు ಆಶ್ರమంತ. చరిత్ర బస్కే యాదకి జరిగితే ఇందుకే నేడు దాదాపు 2-3 సార్లు ఆశ్రమంత రాణి దుర్గవతిన ఈ సమ్మక్క సారక్కాయి ఇలా కొద్దికే ఈ చరిత్రలకు నేను యాదకీశ్రమంత. దయచేసి నన్న బతలం జరిగితే నేడు మహిళలకు యాదకి మహిళల గుర్తింపు నేడు చరిత్రతో యాదకి జరిగితే మహిళలకు పోరాటాలకు యాదకి జరిగితే మా మరగడతో యాదకి మా సంస్కృతి సాంప్రదాయాలకు యాదకి మా చరిత్రతో యాదకి విషయము అందరూ యాదిరన. నేడు రాణి దుర్గావతిన చరిత్ర రాజ్యాలకు ఏల్తను చరిత్ర మంత నేను బతలాసరం అంతా కనీసం ఈతురు మా ఊరు మత్తే ఈత వైలోకి మా మత్తంగిన వాళ్ళు ఆదివాసీ మహిళలకు మత్తంగిన జరిగితే దుసోడ్తేరు వెరి అంతే కొమరం భీముని యాదకీతకే చరిత్ర పోరాట చరిత్ర యాదకీతకే ఆదివాసులకు నా పోరాట చరిత్ర అంతా కాబట్టి మరొకటి వెరి అని జరిగితే మహిళల పైన అత్యాచారం నేను విచ్చలవిడిగా ఆదివాసీ మహిళలకు నేడు మనుగడ సిల్వకనే అన్యాయాలకు గురి అయ్యే పరిస్థితి నేను తాక్షరం అంత. ఏజెన్సీ ప్రాంతం దగ్గర అనేక మంది మహిళలకు అత్యాచారాలు కాసి వివక్ష గురి ఆశ్రమం అంతే. కాబట్టి అది కాలం ఆధునిక కాలం సిల్లస్కనే మహిళలకు రాజ్యాలకు వాతాను నేను మహిళలకు ప్రదర్శన జరమంతే నన్ను విజ్ఞప్తి చేసే మంత్రం ప్రదర్శన జరిగితే రాణి దుర్గావతిన వర్ధంతి ఆయి జయంతి ఆయి నేను మహిళలకు వెళ్లే వాసికి అని నేడు మంగమిశ్రంరావు ఆర్గనైజ్ కియాల అవసరం సిలే మహిళలకే ఆర్గనైజ్ కియాన అసకే చరిత్రతగా ఉంది అకేషన్ మనంత. కాబట్టి దయచేసి నన్ను విజ్ఞప్తికి సరే వాయవాల సాల్తేరి కనీసం బ్రహ్మాండంగా పూర్తిగా 4 సీవీరే కీసరం అంతేరు మా ఉద్యమాలకు ఇచ్చం తాక్షరం అంతాము మహిళలకు ఉద్యమాలకు అవసరం అతకే స్ఫూర్తి బతలు అంటే ఐటీడీఏతగా దాడికి ఇవ్వాలి రాణి రుద్రావతినే స్ఫూర్తి నేను సమ్మక్క సారక్కనే స్ఫూర్తి అవి నా స్ఫూర్తి కీసరం మరొకటి కీసరం అంటారు. కాబట్టి ఈత కార్యక్రమం దగ్గర వెళ్లే మహిళలకు నా పార్టిసిపేషన్ మందనాయన వాళ్ళు నా ఉద్దేశం. రాణి దుర్గావతి నా ఆశయాలకు లక్ష్యాలు రాచరిక పాలన అది రాజ్యాలకు ఏల్తలదు రాణి దుర్గావతిన ఆశయ సాధన క్లాస్ మరటి ప్రతి ఒక్కరు మునే మందన జరే విజ్ఞప్తికి సరే రాణి దుర్గావతిన జయంతి సందర్భంగా నేడు రాయి సెంటర్ గోండ్వాన రాయి సెంటర్ పంచాయతీ ఇన్వాల్వ్ ఉంది మా గుసడి గుట్టగా సంస్థ కాబట్టి దీనిలో భాగంగానే నేడు 496 ಜೊತೆಗೆ ಒಂದು ಉರ್ತ ದಿನ ಒಂದು ಸಾತ ದಿನ బాగా ఆదివాసీ గోండ్ సమాజంలో ఉంది కార్యక్రమాలకి ఇవాళ ఆశ్రమంత. కాబట్టి నేను మా గోండ్వాన ప్రాంతంగా అదే బస్కి అయితే ఇతరులకు వాసుకొని పూరో దిగనకి ఇవాళ టైం నాగా నేను ఊరూరు రాజన రాణి ఆశించిన నేను రాజ్యాలను కాపాడిసి నేను మాకు నుండి ఇతిహాస గుర్తింపు సిద్ధ. కాబట్టి నేను తన బద్ద అయితే 496వ జయంతి సందర్భంగా నేను గుసిలిపుట్ట కార్యక్రమం ఇవ్వాలంట. నేను ప్రత్యేకించి ప్రతి ఒక్కరికి ఇకటలికే మా రాణి అందు ఇంజర్ గుర్తించే తన ఆశయాలకు నేటికి వెరిగిరే నెరవేర్చమకి అదైతే బద్దైతే కలగంతాయి నేడుకును ಜಾತಿ ಚುಕುಡು ಮಂದನ ಜಾತಿ ತ ಭೂಮಿ ಮಾಕುನ್ ಸಮದಿ ಇವಾಯ ನೈನ್ ಮಲ್ಕೋ ನಮ್ನೆ ತೆರೆ నేటికి వేరి మా బతుకు ఆనే మంత. కాబట్టి ఇగటనికి తెరే గవర్నమెంట్ వీరు నేను భారీ పోరాటం కీతరు వీరు భారీ ఏం కీతరు మా అస్తిత్వం నాసి కీతరు నేడు మా లాసి కీతరు అవు నేడు రంగ్ ఆశయాలకు కనుమరుగే ఆశయం అంతా మధ్య బొచ్చుము ప్రభుత్వాలకు తెగ్గి మార్చేసేమో ఇವು సమది వీర ఆశయాలకు మునే ఓసరేనే నేడు గవర్నమెంట్ ప్రభుత్వాలకి మాకు మునే ఓను మా స్థితిగతులు కొనిగిరే మాకు అభివృద్ధి అయిన వాళ్ళ ఊర ఆశయాలకే. కాబట్టి ఆ ఆశయాలకు మాకు అభివృద్ధికి నిరంజన మేము కోరుకుంటున్నాము. ఈ సందర్భంగా ముగించేమంతా చేసి